బడి వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు ఇంత కలర్ఫుల్గా కనిపిస్తున్న టీ ఏంటి అనుకుంటున్నారా? కషాయం అండి. అది ఎలా చేసుకోవాలో చూద్దాం. ముందుగా వాటర్ బాయిల్ చేసుకుంటానికి పెట్టుకొని 1 లీటర్ దానిలో ఒక మిక్సీ జార్లో 6 ఎలాచి 6 కార్డమమ్ అనమాట, ఒక 10 క్లోవ్స్ ఆఫ్ గార్లిక్, ఒక 4 స్టిక్స్ అంటే 1 ఇంచ్ స్టిక్స్ ఉంటాయి కదా అలాంటివి, ఒక 4 సినమమ్ స్టిక్స్, ఒక 2 టీ స్పూన్స్ ఆఫ్ క్యూమిన్ అంటే జీలకర్ర, ఒక 2 టేబుల్ స్పూన్స్ వచ్చేసేమో ధనియాలు, ఒక 3 ఇంచెస్ జింజర్ పీస్ అలా పీసెస్గా కట్ చేసుకొని దాన్ని కొంచెం రఫ్గా నూరుకుని దంచేసుకున్న తర్వాత మనం దాన్ని మిక్సీ జార్లో వేసేసుకోవచ్చు. ఈలో పక్కనేమో ఆ పౌడర్ చేసేసుకున్నాను, మిక్సీ జార్లో ఉన్న పౌడర్. ఇప్పుడు నూరుకున్న దాన్ని తీసుకొని మనం వేడి నీళ్ళలో పోసేసుకొని అది కొంచెం మరిగిన తర్వాత మనం మిక్సీ జార్లో వేసుకున్న పౌడర్ ఉంది కదండి, ఆ పౌడర్ని కూడా వేసుకొని బాగా మరగపెట్టుకోవాలి. ఇది ఇలా మరగపెట్టుకుంటే దీనివల్ల చాలా చక్కగా రిలీఫ్ ఉంటుంది. ఇది మేము అందరం చేస్తాం ఇంట్లో, అది మీకు కూడా షేర్ చేస్తున్నాను. ఒక 1 టీ స్పూన్ ఆఫ్ పసుపు కూడా వేసేసి కొంచెం సేపు బాయిల్ అవ్వనివ్వండి. దాని తర్వాత మనం నిమ్మకాయ తీసుకొని 1 హోల్ నిమ్మకాయ పడుతుంది దీంట్లో. నేను 2 చూపిస్తున్నాను, కానీ మీరు పచ్చదైనా తీసుకోవచ్చు లేకపోతే గ్రీన్ కలర్దైనా తీసుకోవచ్చు, ఏ కలర్ అయినా తీసుకోవచ్చు. 1 హోల్ నిమ్మకాయ దీనిలో బాగా పిండేసేసి మీరు తీసుకునేటప్పుడు బాగా ఫైన్గా నీట్గా కడుక్కోండి నిమ్మకాయని. ఎందుకంటే ఇది మనం తొక్కలతో సహా అలా వేసేసి మనం దాని పైన తొక్కల్లో నుంచి వచ్చే జ్యూస్ని కూడా వాడేస్తాం అనమాట. దానిలో నుంచి వచ్చే జ్యూస్ కూడా మనకి ఆయిల్స్ ఉంటాయి కదా, అది కూడా చాలా రిలీఫ్గా అనిపిస్తుంది. సో ఇదేనండి, ఇది బాగా మరపెట్టుకేసుకొని మనం కప్లో సర్వ్ చేసుకొని తాగేయటమేను. దీనికి ఏమీ పెద్దగా మనకి కష్టమైన పని ఏమి కాదు, చాలా ఈజీగా చేసుకోవచ్చు, వెరీ క్విక్గా చేసుకోవచ్చు. ఇది డెఫినెట్గా రిలీఫ్ ఇస్తుంది మీకు. సోర్ థ్రోట్ కానీ లేకపోతే జలుబు దగ్గు ఉండి కొంచెం చెస్ట్ దగ్గర కంజెషన్ ఉన్నా కానీ ఇది తాగితే వెంటనే రిలీఫ్ అవుతుంది. ఇది నాకు అయింది, నా పిల్లలకి అయింది, అందుకని మీకు కూడా షేర్ చేస్తున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్. బాయ్.